హలో ఆల్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ భరత్ ఫిన్టెక్. మా వీడియోస్ కనుక మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ డూ సబ్స్క్రైబ్ అండ్ హిట్ ద బెల్ ఐకాన్. ఈరోజు మనం క్వాడ్రంట్ ఫ్యూచర్ టెక్ లిమిటెడ్ ఐపీఓ యొక్క కంపెనీ ఓవర్వ్యూ, ఫినాన్షియల్ పర్ఫార్మెన్స్, ఐపీఓ డీటెయిల్స్, స్ట్రెంగ్త్స్ అండ్ రిస్క్స్, జిఎంపీ అండ్ అసలు ఏ ఐపీఓ అప్లై చేయలేదా అనే టాపిక్స్ గురించి మాట్లాడుకుందాం. సో లేట్ చేయకుండా లెట్స్ గెట్ స్టార్టెడ్. ఇప్పుడు కంపెనీ ఓవర్వ్యూ చూద్దాం. క్వాడ్రంట్ ఫ్యూచర్ టెక్ లిమిటెడ్ 2015లో ఎస్టాబ్లిష్ చేశారు. వీళ్ళు స్పెషాలిటీ కేబుల్స్, అడ్వాన్స్ ట్రైన్ కంట్రోల్ సిస్టమ్స్ మ్యానుఫ్యాక్చర్ చేస్తారు. వీళ్ళ మేజర్ క్లయింట్స్ రైల్వేస్, డిఫెన్స్, ఏరోస్పేస్ అండ్ ఎలక్ట్రిక్ వెహికల్ ఇండస్ట్రీస్ నుంచి ఉన్నారు. ఫైర్ రెసిస్టెన్స్ అండ్ లైట్ వెయిట్ కేబుల్స్ ఫర్ క్రిటికల్ అప్లికేషన్స్ మ్యానుఫ్యాక్చర్ చేయడంలో వీళ్ళు ఎక్స్పర్ట్స్. ఈ కంపెనీ ఇండియాస్ రైల్ సేఫ్టీ విత్ కవచ్ సిస్టంలో కీ రోల్ ప్లే చేస్తుంది. దట్ టు విత్ అన్ అడ్వాన్స్డ్ ఆటోమేటిక్ ట్రైన్ ప్రొటెక్షన్ సిస్టమ్. ఫినాన్షియల్ పర్ఫార్మెన్స్ గురించి చూస్తే ఫినాన్షియల్ ఇయర్ 2024కి వీళ్ళ రెవెన్యూ 151 crores, అంటే ఫినాన్షియల్ ఇయర్ 2022 104 crores నుంచి ఇంక్రీజ్ అయింది. అలానే నెట్ ప్రాఫిట్ ఫినాన్షియల్ ఇయర్ 2022లో 1 crore ఉండేది. ఫినాన్షియల్ ఇయర్ 2024కి ఆల్మోస్ట్ 14 crores రీచ్ అయింది. బోత్ రెవెన్యూ అండ్ ప్రాఫిట్ అప్వర్డ్ ట్రెండ్ సూచిస్తున్నాయి. This represents a decent growth. కంపెనీకి పాస్ట్ 3 years యావరేజ్ రిటర్న్ ఆన్ ఈక్విటీ 31% అండ్ రిటర్న్ ఆన్ క్యాపిటల్ ఎంప్లాయిడ్ 21% ఉన్నాయి. స్ట్రెంగ్త్స్ ఆఫ్ ది కంపెనీ విషయానికి వస్తే ఈ కంపెనీ రైల్వేస్, డిఫెన్స్, ఏరోస్పేస్ అండ్ ఈవీ సెక్టర్స్లోని కంపెనీస్కి సర్వీసెస్ ప్రొవైడ్ చేస్తుంది. మేజర్గా వీళ్ళ ప్రోడక్ట్స్ లైక్ ఫైర్ రెసిస్టెన్స్, లైట్ వెయిట్ కేబుల్స్ అండ్ ద కవచ్ ట్రైన్ ప్రొటెక్షన్ సిస్టమ్. రీసెంట్ ఇయర్స్లో కంపెనీకి రెవెన్యూ అండ్ ప్రాఫిట్ వైజ్ కన్సిస్టెంట్ గ్రోత్ ఉంది. కన్సిడర్ చేయాల్సిన రిస్క్స్ ఏంటంటే కంపెనీకి పియూ రేషియో ఎక్కువ ఉంది కంపేర్డ్ టు అదర్స్. మోస్ట్లీ రైల్వేస్ అండ్ డిఫెన్స్ సెక్టర్ మీద డిపెండ్ అవుతున్నారు. డొమెస్టిక్ అండ్ ఇంటర్నేషనల్లో వీళ్లకు హెవీ కాంపిటీషన్ ఉంది. కాపర్ లాంటి మెటీరియల్స్ ప్రైస్ చేంజ్ అయితే వీళ్ళ ప్రాఫిట్స్ పై ప్రభావం ఉంటుంది. ఐపీఓ డీటెయిల్స్కి వస్తే ఐపీఓ January 7th, 2025 ఓపెన్ అయింది అండ్ January 9th, 2025 క్లోజ్ అవుతుంది. ప్రైస్ వచ్చేసి 275 నుంచి 290 రూపీస్ పర్ షేర్ ఉంది. లాట్ సైజ్ మినిమమ్ ఆఫ్ 50 shares పర్చేస్ చేయాలి, విచ్ విల్ కాస్ట్ యూ 14,500 రూపీస్ పర్ లాట్. ఐపీఓ సైజ్ 290 crores, విచ్ ఈస్ అన్ ఎంటైర్లీ ఫ్రెష్ ఇష్యూ. అలాట్మెంట్ డేట్ January 10th అండ్ లిస్టింగ్ డేట్ January 14th ఎక్స్పెక్ట్ చేయొచ్చు. గ్రే మార్కెట్ ప్రీమియం. Currently, GMP of this IPO is 170 rupees per share ఉంది, with an upper price band of 290. దీని యొక్క లిస్టింగ్ ప్రైస్ 460 రూపీస్ వరకు వెళ్ళొచ్చు. ఈ జిఎంపీ పాజిటివ్ డిమాండ్ని సూచిస్తుంది అండ్ బేస్డ్ ఆన్ జిఎంపీ ఓవర్ 59% గెయిన్స్ ఉండొచ్చు. కాబట్టి కంపెనీ యొక్క స్ట్రెంగ్త్స్ అండ్ రిస్క్స్ని దృష్టిలో పెట్టుకొని చూస్ చేయండి. టు కన్క్లూడ్, ఈ కంపెనీ యొక్క ఐపీఓ క్వాడ్రంట్ ఫ్యూచర్ టెక్ లిమిటెడ్ రైల్వే, ఏరోస్పేస్ అండ్ డిఫెన్స్ సెక్టర్ కంపెనీస్కి ఇంజనీరింగ్ ఎక్విప్మెంట్ మ్యానుఫ్యాక్చర్ చేయడంలో సర్వీసెస్ ప్రొవైడ్ చేస్తున్నారు. బేస్డ్ ఆన్ జిఎంపీ లిస్టింగ్ గెయిన్స్ కోసం ఈ ఐపీఓ అప్లై చేయొచ్చు. అండ్ లాంగ్ టర్మ్ ఇన్వెస్టర్స్కి కూడా ఈ కంపెనీ వర్త్ అనే చెప్పాలి. యాజ్ ఆల్వేస్, డూ ప్రియర్ రీసెర్చ్ అండ్ అనాలిసిస్ టు మేక్ ఇన్వెస్ట్మెంట్ డెసిషన్స్. That's all about Quadrant Future Tek Limited IPO. Please do subscribe to our channel for more IPO updates. And meeku ganaka ma content useful anipiste, please do like, share and comment. Thanks for watching and happy investing.